ขอยกมือ 10 นิ้ว กราบนบนอบน้อม ยังพระติรัตนะแก้วเจ้าตังสามประก๋าน อันหมายมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สา ปุญญาปารมีธรรม พระมหาเถรานุเถระ ภิกขุสังฆะ สามเณรเจ้าจุ๊ต๋นจุ๊องค์ อันหมายมีพระเดชพระคุณหลวงปู่ พระพรหมมงคล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดพระธาตุเจ้าสะหลีศรีจอมตอง พระเดชพระคุณหลวงปู่ พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวง อำเภอเมืองเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคณะจังหวัดเจียงฮาย เจ้าคณะจังหวัดละปูน ครูบาอาจ๋ารย์ต้านเจ้าจุ๊ต๋นจุ๊องค์ โดยความเคารพ ขอเจริญสุขเจริญปอน สาธุชนตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย และสถานีวิทยุวัดฝายหิน สถานีวิทยุวัดป่าแดง มหาวิหาร ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ และวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ ตลอดจ๋นเจริญสุขเจริญปอน ญาติโยมตี้ติดต๋ามตางเฟซบุ๊ก ตางเฟซไลฟ์ ตางเว็บไซต์ทุกช่องอยู่ในเวลานี้ รายก๋านนี้ดำเนินโดยอาตมาภาพพระครูวิสิฐศีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ก็เป๋นประจ๋ำกู้เจ๊า ญาติโยมศรัทธานาบุญตังหลาย ก็ได้ติดต๋ามฮับฟังเสียงธรรมะแบบปื๊นบ้านล้านนาในยามเจ๊ากั๋น ก็ต้องขอขอบพระคุณกับต้านผู้อำนวยก๋านทุกๆ สถานี ญาติโยมสาธุชนทุกท่าน ตลอดจ๋นเจ้าของเว็บไซต์ เจ้าของเฟซบุ๊กต่างๆ เน่อ บ่ว่าจะเป๋นของวัดร้องยาว ตำบลหนองเผิ้ง อำเภอสารภี ต้านเจ้าก็ได้แชร์ ได้เปิดผ่านตางเฟซบุ๊กของต้านเจ้า หื้อญาติธรรมได้ฮับฟังกั๋นตวย ก็ขอกราบขอบพระคุณตวยเน่อ วันนี้ตื่นเจ๊าอากาศก็ฮู้สึกสดชื่นแจ่มใสเย็นสบาย เพราะว่าช่วงนี้พายุเข้า ฝนฟ้าก็คึกคะนองตกหนักพ่อง ก็เป๋นช่วงเปิ้นฮ้องก๋างฤดูฝน เข้าพรรษามาเกือบจะได้ 2 เดือนละ เดือน 12 ออกมาละ ถ้าเดือน 12 เป็งก็จะได้ 2 เดือน ก็เป๋นอยู่ในช่วงของฝนหนัก บางตี้ก็โดยเฉพาะปี้น้องตางอีสาน ปี้น้องตางภาคเหนือเฮา ก็โดยภาคเหนือเฮานี้ เจียงใหม่เฮานี้ก็มีหลายตี้อยู่ ตี้เกิดภาวะน้ำท่วมฉับพลัน อย่างตะวา ก็ผ่อข่าว ผ่อในเฟซตี้เปิ้นแชร์ ก็มีน้ำท่วมต๋ามถนนหนตาง ตางอำเภอฝาง ไชยปราการหมู่นี้ ตลอดจ๋นหลายๆ ตี้หลายๆ แห่ง แต่ก็ยังบ่หนักเต้าใดเตื้อ บ่ฮู้ว่าถ้าวันนี้สถานก๋ารณ์จะเป๋นจาใดบ่ฮู้ แต่ว่าตางอีสานหลายจังหวัดก็น้ำท่วมสูงขึ้นอยู่ ก็ขอส่งก๋ำลังใจ๋หื้อเน่อ ต้านตี้ก่ำลังฟังอยู่ตางรายก๋านก็ส่งจิตส่งใจ๋หื้อ อดทนเอา บ่เมินก็ฝ่าฟันปัญหาอุปสรรคกั๋นไป มันเป๋นเรื่องของตางธรรมชาติเนาะ เมื่ออากาศฮ้อนอบอ้าว ฝนบ่ตกก็เดือดร้อน ปากั๋นขอพระสงฆ์องค์ข้าเจ้า ตลอดจ๋นหน่วยงานราชก๋าน ก็จ้วยกั๋นหาวิธีจ้วยเหลือปี้น้องจาวบ้าน วิธีใดจะทำได้ ทั้งเตสน์ธรรมกา ทำพิธีกรรมต่างๆ กา ขอเตปาอาฮักษ์เปิ้น เดี๋ยวนี้ก็ลงมา ก็เสียได้ลง ก็ลงนัก ถ้ามองผ่อไปก็ดีอย่างน้ำ เปิ้นว่าหยังก่อ อันนี้เปิ้นว่าเน่อ เพลงก็ว่าน้ำท่วมดีกว่าฝนแล้ง น้ำท่วมนี่เปิ้นบ่เมินมันไหลลงไป เปิ้นเก็บไว้ในเขื่อนในหยังเหีย เอาไว้ใจ๊ แต่ถ้ามันแล้งนี่ โอ้ ต๋ายหมด สิงสารสัตว์ก็บ่มีน้ำกิ๋น คนก็เดือดร้อน ต้นไม้ต้นตอกก็เดือดร้อน แต่ว่าบ่ว่าจะแล้ง บ่ว่าจะหยังก็ต๋าม ถามว่าเดือดร้อนก็มันก็เดือดร้อนเหมือนกั๋นหมด อันนี้เป๋นเรื่องของธรรมชาติ เฮาจะไปฝืนหยังเปิ้นก็บ่ได้เน่อ ก็ด้วยความเป๋นห่วง อดทนเอา ปัญหาทุกอย่างมีตางแก้ บ่เมินเฮาก็จะฝ่าฟันกั๋นไป ใผยังบ่ลุกเตื้อลุกเน่อ ลุกได้ละ 6 โมงกับแถม 12 นาทีละ ตื่นกั๋นได้ ลุกกั๋นได้ละเน่อ จะไปเมานอนขี้เซา ลุกมาทำก๋านทำงาน หน้าตี้ใผหน้าตี้มัน กิจวัตรต่างๆ ตี้เฮาจะพึงทำ ทำไป ปนไป อยู่ไป เป๋นวัน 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 จะไปหื้อมันเปล่าประโยชน์ เวลาทุกวินาทีคุ้มค่า ผ่านไปเสี้ยงไปเอาคืนบ่ได้ ต้องวางแผนก๋านกำหนดก๋านต่างๆ ตี้จะทำ ตุ๊ลุงปฏิบัติตึงวันตึงวัน ตื่นเจ๊ามา ก็จะต้องบันทึก มีสมุดบันทึก ภาษาอังกฤษว่าฮ้องไดอารี่ สมุดบันทึกประจ๋ำ บันทึกกิจต่างๆ แต่ว่ามีใผเยียะหยังตี้ไหน ไปตี้ไหน ปฏิบัติหยังพ่อง ก็บันทึกไว้ เมื่อเจ๊านี้ตื่นมากี่โมง เยียะหยังพ่อง เขียนไว้ เป๋นปฏิบัติเช่นนี้มาได้ โอ้ เป๋น 20 กว่าปี๋ละ จะมีบันทึกไว้เป๋นปี๋ เป๋นปี๋ เป๋นปี๋ ก็เปื้อเตือนสติหั้นแหละ เตือนหื้อเฮาได้กึ๊ด แต่ว่าเยียะหยังไปพ่อง ไปตี้ไหนพ่อง วันนี้จะทำอะหยังพ่อง เขียนไว้ก็เป๋นก๋านดีเหมือนกั๋นเน่อ วันนี้ก็มาฟังกั๋นต่อในเรื่องของจักเข็บหัวแสง ได้เตสน์เตสนาหื้อญาติโยมตังหลาย จบไปผ่านไปได้สามสี่ต๋อนละ แต่ว่าก็ต้องขอสุมาเป๋นเทปแตน ก็จะเป๋นจะเอี้ยะอย่างตี้ได้บอกไปเน่อ สลับไปพ่อง ด้วยเหตุผลดังตี้ได้แจ้งไป สภาพร่างก๋ายช่วงหลังๆ นี่ก็จะย่ำแย่พ่อง เพราะรายก๋านมันจะเป๋นรายก๋านสดๆ บางเตื้อก็พักผ่อนบ่เต๋มอิ่มเต๋มตี้ แต่ตื่นเจ๊ามาฮู้สึกว่าจะแสบคอกับเป๋นสะลึมสะลือกั๋นนี่ ก็อาจจะเป๋นเทปแตนไป แต่ก็จะพยายามมาปบมาปะเป๋นรายก๋านสดๆ เน่อ ในต๋อนก่อน ต๋อนตี้สามตี้สี่ตี้จบไปนั้น ก็มาเถิงยังต๋อนตี้ตุ๊กตะตึงสอง คือกันดาหารี แล้วก็แฟนของตั๋วเก่า แฟนของกันดาหารี สอง กันดาหารีกับปุษสวนา สองสามีภรรยาขี้ไร้ หลังจากตี้ได้ประพฤติปฏิบัติศีลธรรม อยู่ในศีลกิ๋นในธรรมมาโดยตลอด ถึงแม้นว่าจะตุ๊กข์จะยาก ฐานะรากฐานจะยากจะจ๋น แต่ก็บ่จ๋นด้วยสติผญาปัญญา บ่จ๋นความกึ๊ด ใจ๊แฮงก๋ายแฮงงาน เซาะว่าหากิ๋นไป ตี้สำคัญนั้น บ่นอกศีลบ่นอกธรรม หลังจากตี้ได้เอาศีลเอาธรรมน้อมนำมาประพฤติปฏิบัติ ก็ตั้งใจ๋ประพฤติปฏิบัติไป ได้หลายปี๋ดีดักมา แล้วก็สุดท้าย เถิงกาละเวลาตี้โพธิสัตว์เจ้าจักได้ลงมาอุบัติในโลก เปื้อโผดผายใยบุญ หรือว่าโปรดปัณณสัตว์ตังหลาย ก็ได้เสด็จลงสู่ในต๊องพระครรภ์ของปุษสวนา ผู้เป๋นภริยากู้ข้างของกันดหารี ได้ 10 เดือนมา อยู่ผ่อยกั๋นมาได้ 10 เดือนมา เป๋นก๋ำหนดเวลาตี้จะต้องคลอดต้องเกิดออกมา วันก่อนได้เตสน์เตสนามาเถิงทัดตี้นี้ ก็จบในต๋อนตี้ 4 ไป วันนี้ก็มาฟังกั๋นต่อในเรื่องราวของจักเข็บหัวแสง ธรรมเตสนาปื๊นบ้านล้านนาวรรณกรรม ซึ่งมีคติเตื๋อนจิตเตื๋อนใจ๋ ตี้สามารถน้อมนำไปใจ๊ในก๋านดำเนินจีวิตประจ๋ำวัน เจิญญาติโยมศรัทธาสาธุชนเฮาเจ้าข้าตังหลาย ตั้งอกตั้งใจ๋ฟังพระธรรมเตสนาจักเข็บหัวแสงในต๋อนต่อไป อันเป๋นต๋อนตี้ 5 ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ได้ปากั๋นเล่าทาดาฟังยังรัสธรรมเตสนา จักเข็บหัวแสง ลำดับก๋านแปลงมาเถิงแถมแล้วเล่า ขอเจิญศรัทธาหนุ่มเฒ่าตังหลาย จุ่งตั้งใจ๋หมายถ่อมทาดาฟังต่อไปไปหน้านี้แลนา เมื่อนั้นนางปุษสวนาแม่เจ้าก็ตานเล่ากำไปว่า เฮาหนีไก๋จากห้องละปี้น้องวงศา ปากั๋นมาอยู่สร้างเขตเจ้าจ๊างเมืองไก๋ ย้อนเข็ญใจ๋กั๋นอยากนับแต๊หากหลายปี๋ บ่ห่อนมีลูกน้อยติดจ่องฮอยตวยมาตั้งแต่หื้อมา เฮาลานิสัยฮักษาศีลไว้กับตั๋ว บ่เมามัวประมาท หื้อศีลขาดเสียต๋น รอยบุญกุศลนั้นเล่า หื้อได้ลูกเต้าคำจาย ควรใส่จื้อหมายลูกน้อยว่า อ้ายยอดซอยศรีละวรรณกุมารบังเกิดดีหลี กันดหารีขี้ไร้นั่งอยู่ไก๋กองต๋า ฟังเมียจ๋ากล่าวอู้ก็พร่ำฮู้หันตัน จึงใส่จื้อปั๋นลูกเต้าว่า อ้ายลูกเก๊าศรีละวรรณกุมาร เป๋นนามคานต๋ามเหตุย้อนศีลวิเศษปามี เป๋นน้ำดีหลายหลากต๋ามป้อแม่หากเล็งหัน หนอคุณทันบุญใหญ่บ่เมื่อยไข้หนาวใน โรคาภัยพยาธิบ่มาปาดจิว่าเบียนขวี จ๋ำเริญดีค่ำเจ๊า เถิง 3 ขวบเข้าเติงมา นางปุษสวรรณาขี้ไร้ก็ซ้ำผาสุดได้บุตรา ติดตวยมาแถมเล่า วรรณะบ่เศร้ามีวัน จิ่งใส่จื้อปั๋นลูกซอยว่า เจ้าอ่อนน้อยกุลวรรณกุมาร ว่าอั้นก็มีแล อเถกาติวะสัง ยังมีในวันนึ่งไส้ ใจ๋คีไลกันดหารี ก็ไขว่าตี้บอกเล่าแก่นางหน่อเนาปุษสะวรรณา ว่านางได้จักกล่าวจี้บอกแก่ปี้หัวเตียง ว่ากุณศีลมีหลายหลาก มีอานิสงส์มากเหลือหลาย ก๋านญิงจายน้อยใหญ่ปฏิบัติฮักษาไว้กับต๋น จักป๊นทะลนกั๋นยาก ป๊นลำบากเคืองกา สองเฮารานี้ใส่ฮักษาศีลไว้กับตั๋ว บ่เมามัวประมาท หื้อศีลขาดหายหน อดใจ๋ต๋นค่ำเจ๊าได้ 3 ขวบเข้าวัสสา ศีลสั่งบ่มาจ้วยก๊ำ หื้อล่วงล้ำตางผาน หื้อมีเงินคำคานมั่งเต้า ได้เป๋นเจ้าเศรษฐี เฮายังเคืองขีกั๋นยาก ตุ๊กข์ลำบากดังอ่อน ยามเตียวจรสอดลา บุญดันป่าเดียวดาย หันกว้างทลายต่อหน้า ก็บ่ได้ค่าบุบตี๋ฟัน ตั๋วปี้อยู่ใก้ ก็เว้นไว้วางละไว้ บ่ห่อนได้เอากิ๋น ย้อนว่ากั๋วศีลหม่นเศร้า กิ๋นแต่จิ๊นเน่าป๋าต๋าย อันว่าป๋าต๋ายได้บ่ได้ค่า เอามาลาบสาดูจ๋าง ปี้ก็บ่อือคลางโขดไหม้ อดเยินไว้เมินมา ลางวันหาบ่ได้ กิ๋นแต่ผักไม้ได้ๆ ลางแลงเถิงแลงง่ายคาบเข้า มีแต่ถั่วเน่าเริงๆ ย้อนร่ำเปิงกึ๊ดขวาด หื้อศีลสะอาดหมดใส หวังได้ไก๋เสียจากตางกั้นอยากมองผ่าน ฮักษามาเมินนานเสียจ้อย กุณบ่ห้อยตวยมา ปี้จักวางลาปงขาด ยังบทบาทกองศีล สัตว์บนดินหลายส่ำ สัตว์ในน้ำปันปวง ในดงหลวงป่ากว้าง มีนกต่างๆ นานา ปี้จักแสวงหาเซาะไซ้ นำมาเลี้ยงใส่ตังวัน หื้อสองจอมขวัญลูกเต้า ได้กิ๋นกับข้าวง่ายแลง และนานางเหยนากันดะหากั๋นว่า กันดะหารีเตียวซอย สุดเสี้ยงถ้อยกำจ๋า นางปุษสะวรรณาหน่อเนา ก็ต้านเล่ากำไปว่า เจ้าเศรษฐีใค่กล่าวจี้ หื้อแจ้งถี่ต๋ามราย ว่ากั๋นญิงจายน้อยใหญ่ ปฏิบัติใคว่ต๋ามมี เป๋นอาจิณดีค่ำเจ๊า บ่หื้อศีลหม่นเศร้ามัวดำ กั๋นปาปาปะกรรมจาติก่อน มีน้อยอ่อนบางเบา ศีลจักเป๋นเงาฮ่มกว้าง บ่หนีห่างเสียต๋น ย่อมบันดลส่งยู้ หื้อได้อยู่เจยบาน ป๊นตุ๊กข์ผ่านกั๋นยาก บ่ลำบากเคืองขี กั๋นว่าวิบากมีหลายแหล่ ติดมาแต่ปางหลัง ได้เสวยตุ๊กขัง ยากไร้ฮ้อนเอาไหม้เคืองกา บ่ลาสาประมาท บ่หื้อขาดศีลขาดมัวดำ แม้นจักตุ๊กข์หนำบ่ผ่อน ย้อนกรรมจาติก่อนนำนา ยามมรณากล้าพราก ย่อมป๊นจากอบายนรกหลายน้อยใหญ่ บ่ห่อนได้ไปหาน ศีลย่อมจักโตยมันไปเกิดในจั๊นฟ้าเลิศปายบน หรือเกิดเมืองคนลุ่มใต้ บ่ฮ้อนไหม้เคืองกา เข้าของหนามั่งเต้า ได้เป๋นเจ้าเศรษฐี เงินคำมีหลายแหล่ ดูตั้งแผ่ตันไป กึ๊ดก๋านได้ใหญ่น้อย ย่อมสมใฝ่ฮอยกิตนา สองเฮารานี้ใส่ ฮักษาศีลไว้กับตั๋ว บ่เมามัวประมาท ถ้วนขนาด 3 ปี๋ รอยวิบากเฮามี ลำโลนจิ่งบ่ได้ป๊น ตางผ่านเหิงเมินนาน ปายหน้าวิบากกล้าหายหน ศีลเตี้ยงบันดลจ้วยก๊ำ หื้อได้ล่วงล้ำหมองขี สำราญดีจื้นจ้อย สมใฝ่ฮอยคะนิงใน ขอปี้แป๋งใจ๋ตั้งมั่นนา อย่ากึ๊ดสั้นเอาเบา ต๋ามปิ้นเต้าบอกไว้ ว่าอดเยื่อนได้เป๋นคำ อย่ารีบวางตำ สัตว์ตอดยังศีลแก้วยอดดวงใส อดผ่อไปจะใจ๋เตี้ยง จักได้หันกุณศีล เตี้ยงหนุนส่งอยู่ หื้อได้อยู่สวัสดี กันดาหารีขี้ร้าย คะนิงไขว่หันตัน จิ่งไขปันตันต่อว่า นางหน่อเตียมใจ๋ กำอันใดนางกล่าว หื้อฮู้ข่าวกองดี ปี้บ่หนีละพราก เว้นเสียจากกำนาง ปี้จักบ่วางปงขาด ยังศีลแก้วอาจกุณนา จักฮักษาติดต่อ เปื้อจำผ่อแถมหนแลนางเหย เต อุโภ จายะปฏิกา อันว่าสองผัวเมียกั๋นอยากตุ๊กข์ลำบากอนาถา เข้าของหาบ่ได้ เต้าหาเลี้ยงใส่ต๋ามธรรม ต่างไขกำต่อถ้อย โดยกำอ่อนถ้อยวอนใย ต่างอดใจ๋จะใจ๋ ฮักษาศีลไว้ตังวันก็มิหันแลนา ตาโต ปะลัง ถัดแต่นั้นไป ไปนา หากเนิ่นจาเหิงนานหนอ โพธิญาณตี้ไว อายุได้ 6 ปี๋ เจ้าบุญมีน้องหล้า ผู้มีจื้อว่ากุลวรรณกุมาร ก็จ๋ำเริญบานขึ้นใหญ่ 4 ปี๋ไขว้เติงมา ยะถา และมียามใดดังอั้น ตะตา ในกาละนั้นเล่า แม่นเมื่อเจ๊าดาควาย กิ๋นข้าวหงายเมียนไขว้ ใจ๋ขี้ไร้กันดาหารี ก็ไขว่าตี้บอกเล่าแก่นางหน่อเนาเมียแปง ตังสองเด็กแดงลูกน้อย อันผ่อค้อยจอมหลัง แล้วถือยังเครื่องใจ๊ ห่อเข้าใส่ถุงปา เตียวดงนาดันเถื่อน บ่มีเปื้อนเดียวดาย เอายังขอ บ่มีเปื้อนเดียวดาย เปื้อโขงขวายสอดล่า เอายังของป่านานา ดั่งตังวันมาเมื่อก่อน บ่ได้ผ่อนวันใด ก้อยเตียวไปจะใจ๋ ดันคุ้มไม้เฟยนา วันนั้นนาดูหลากของป่าหากมีหลาย แห เห็ดดินใหญ่หลายแหล่ เห็ดขอนแผ่ถมทอง จิ่งเก็บมากอง เมียดไว้ใส่ถุงใหญ่เต็มตาน แล้วผายผ่านเซาะผ่อต๋ามตี้หม้อกองต๋า แลไปมาตี้ไก๋ตี้จอมปลวกใหญ่ดงลี เห็ดโคนมีหลายหลาก ผงโผดจากดินมาก็เตียวไปหา บ่จ๊าเก็บใส่ซาบัดเดียว ใจ๋ก็คะนิงเหลียวกึ๊ดฮอดเถิงสองยอดบุตรากับภริยากู้ฮอย ว่าวันนี้สองลูกน้อยเยาว์วัย ตังเมียเตียมใจ๋หนอดเนา จักได้กิ๋นข้าวยามแลงกับแก๋งเห็ดแดงโพงใหม่ เห็ดลมใส่หางวาย เห็ดโคนหลายลำยิ่ง มีหลายสิ่งหลายอัน ตังหัวมันลูกไม้ มีพร้อมไขว้นานาตังสองขา ปี้น้องกั๋นได้ กิ๋นอิ่มต๊องเต็มตัน ก็จักปากั๋นจื้นสู่ม่วนเล่นอยู่ต๋ามราย เฮาหันใจ๋ลูกน้อย น่าจื้นจ้อยบานใส ไขกำใหญ่ม่วนเล่นวิดวิ่งเต้นไปมาตุ๊กนานาต่างๆ ก็ฮู้ห่างเป๋นตี้ กันทะหาลีขี่ไล่คะนิงไขว้ไปมาเถิงภริยาลูกเต้า เก็บเห็ดเล่าโตยไป พญาได้น้อยใหญ่บ่กึ๊ดไขว้คะนิงหา ยามนั้นนา ยังมีงูเห่าตั๋วใหญ่เต้าบงกาย ตั๋วดำลายดูดหลาก ก็ผดออกจากฮูดิน ตี้ใก้ตี๋นจอมปลวก มันกล้าสวกแนะนำ เหตุมันพงงำข่างไข่ ยื่นคอใส่บัดเดียว แล้วรีบเร็วฉกตอด ยังจายทะมอด กันทะหาลีปิด มันมีหลายแหล่ สละแผ่กัญญาจายอนาถา ยากไร้บ่ตันได้ พระนีลวดดับอินทรีย์ ม้วยมางในก๋างป่ากว้างเดียวดาย กันว่าอาต๋ายคว่ำหน้าจากโลกลาเมืองคน ก็เอาต๋นไปเกิดในจั๊นฟ้าเลิศเมืองสวรรค์ จันตาวติงสา ดังหลับต๋าแล้วตื่น บ่แจ้งจื้นเหมือนฝัน เหตุเล็งหันตั๋วเก่า วันนะบ่เศร้าเจียงคาน ทรงอลังก๋ารหลายสิ่ง ย่อมงามยิ่งเอาใจ๋ มาอยู่ในผาสาท งามวาวาดใสสี รัศมีส่องต้องไปรอดห้องไกลต๋า มีเตวะกัญญาหลายหลาก 500 หากเป๋นประมาณ มีโฉมเจียงคานผาเสริฐ งามล้ำเลิศเหลือหลาย มาย้ายย้ายแวดเฝ้า ดังตั๋วเป๋นเจ้าผาบปลา กลิ่นกันทะรากันทารสเล้า หอมทั่วเต๊าเอาใจ๋ ยินสงสัยหลายแหล่ คะนิงแผ่แผ่ไปมา พิจารณากึ๊ดขวาด ก็ฮู้เต้าจาติปางหลัง ว่าเมื่อกูยังอยู่สร้างในโลกกว้างจุมปู ตั๋วแห่งกูนี้ใส ตุ๊กข์ยากไร้นำหนา เต้าบ่ละสาประมาท บ่หื้อขาดเสียศีลเสียต๋น ย้อนทารณยากไร้ เข้าป่าไม้ตังวัน ลวดได้ดับขันธ์มวยมาง ก๋างป่ากว้างดงดำ ย้อนงูปิดยำฉกตอด ปิดแล่นรอดหัวใจ๋ บ่ตันหนีไก๋ย้ายบาด ก็กลอยกลาดวำวาย กั๋นว่าต๋ายความหน้า จากโลกลาเมืองคน จึงได้เอาต๋นมาเกิด ในจั๊นฟ้าเลิศตาวติงสาหนอเนินนา ยามอยู่โลก๋าต่ำไต้ บ่เกยได้เตตาน ร้อยศีลเจียงคานผาเสริฐ หื้อมาเกิดดีหลี อานิสงส์ศีลมีมากกว้าง บ่อาจอ้างกฎหมาย คนหญิงจายจุผู้ บ่ว่าอยู่แดนใด บ่ว่าเข็ญใจ๋กั้นอยาก ตุ๊กข์ลำบากเคืองขี หรือเป๋นเศรษฐีมั่งเต้า หรือเป๋นเจ้าผาบปาลา ควรฮักษาศีลไว้ อย่าได้หื้อมัวดำ จักเป๋นบุญนำส่งอยู่ หื้อได้มาอยู่เมืองบน เตวบุตรต๋นองอาจ เจ้าผาสาทเจียงจี หันกุณศีลมีเมื่อซอย ใจ๋จื้นจ้อยจมบาน ยอมือสันต่างเก่า สาธุเล่าหลายตี้ ก็มีหั้นแลนา สาปนาปุสสวนา ส่วนนางปุสสวนาหน่อเนา อันอยู่เฝ้าเกหา กับสองบุตตาน้อยอ่อน เถิงตะวันหย่อนลงแลง บ่หันผัวแป๋ง ปิ๊กปอกหว่ายหน้าออกมาเฮือน ใจ๋นางเฟือนพัดแผ่ จึงกล่าวแก่บุตตา ว่าสันใดจาป้อเจ้าไปป่าเซาดงดาน วันนี้นานเจ้นกว่า เถิงค่ำลาลงแลง ตะวันแดงหย่อนหอย ดาละดาลับม่อนนาน้อยเข้าเขียว ยังบ่เหลียวคืนสู่ยังตี้อยู่เกหา ปกติมาล่วงแล้ว ป้อไปแอ่วดงตัน เถิงตะวันบ่ายจาย ย่อมปอกไม้ขึ้นมา วันนี้นาดูหลาก แม่นี้หากสงสัย ลอยป้อเจ้าไปลงป่า บ่ฮู้ตางกว่าคืนหลัง หรือยักษ์ต๋าปังหยาบจ๊า ได้กุมคว้าปาไป หรือเสียสัตว์ดงไพรกระหยาบ มากั้นกาบเอาต๋าย หรืองูพิษหลายจกตอด ลวดได้ม้วยมอด เมื่อมอนอยู่ก๋างดงดอนป่ากว้าง ใผบ่อ้างไปหัน หรือว่าป้อจอมขวัญ นั้นไส้ตกจากต้นไม้เลยต๋าย หรือได้ผันผายเตียวตอง ดันเถื่อนทองดงไพร ตกแดนไก๋นักโสด นับหลายโยชน์กัณนา พงเตียวมาบ่ตันรอด เถิงตี้จอดเฮือนนอน หรือพรานดงดอน ป่าไม้ดัน ป่าไม้ดันบัด ดันป่าใดมาหัน มันบ่ตันสันผ่อ หื้อแจ้งต่อสายต๋า เต้าหันลอยขาพุ่มหญ้าตัดสองหน้า เบือนเฟือนไหว ก็ใส่ใจ๋เป๋นแก่น ว่าอันนั้นแม่นกวางทลาย ลวดยิงป้อเจ้าต๋ายมูบมู บ่ตันได้อู้ไขจ๋านาง ปุสสะวรรณาหนอเนาใจ๋ ไม่เอาทาโลน หัวอกต๋นไหวหวั่น บ่ตั้งมั่นเววา ริร่ำจ๋ากล่าวถ้อยกับลูกกับสองลูกน้อยหลายประก๋านก็มีหั้นแลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จะฮ้องเหตุธรรมเตสนา จะเข็บหัวแสงต๋อนตี้ 5 ก็บังคมสมเร็จเสด็จ ญาติโยมศรัทธานาบุญตังหลาย ได้สดับฮับฟังธรรมเตสนาปื๊นเมืองเหนือ เรื่องจักเข็บหัวแสง ก็ผ่านไปจบไปแหมต๋อนนึ่ง เรื่องราวสาระคติธรรม มีนัก เก็บแกะก้อนไก๋เอาเน่อ เอาไปประพฤติปฏิบัติ ต๋อนนี้กัณฑหาลีกับปุสสะวรรณา ก็มีลูกมีเต้าละ โพธิสัตว์เจ้ามาเกิด ได้ลูกป้อจายสองคน แต่ว่าศีลธรรมก็บ่ห่างเหิน ทีแรกกัณฑหาลีก็ว่า โอ้ ฮักษาศีลมาจัดเมิน ไหนแม่มันว่าศีลจะจ้วยหื้อร่ำหื้อรวย บ่าเดี่ยวนี้ฮักษามาจัดเมินจ๋นปอมีลูกสองคนก็ยังบ่รวยเต้าบ่าเดี่ยว นางก็จะ ทีแรกจะเลิกจะละละ ต๋อนนี้ไปอ้ายบ่เอาละ ไปป่าไปหยังปะสิงสารสัตว์ อ้ายก็จะเซาะว่าหากิ๋น เบิดเหมือนบ่าเก่าบ่าเดิมละ บ่เอาละศีลธรรม นางเมียก็บอกห้ามปราม โอ้ เจ้าปี้ อ้ายเหย รอก่อน รอผ่อไปแหมสักระยะ ก็เลยปฏิบัติต่อไป มาเถิงก๋านนี้ ออกบ้านออกจอง ไปเซาะอาหารก๋านกิ๋น เซาะของป่า หาเห็ดหาฝางอย่างต่างๆ เปื้อจะเอามากิ๋น เหลือกิ๋นก็ขาย ปรากฏว่าวันนี้ก็ยังมาดีกว่าวันก่อน เห็ดก็นัก เก็บใส่กระสอบ จ๋นไปหันใส่เห็ดโคนตี้อยู่ฮิมจุ่มปวก เก็บเอาก็ม่วนไปม่วนไป ปรากฏว่ามีงูเห่าอยู่ตี้จุ่มปวกหั้น งูมันอยู่ของมันธรรมดาเนาะ พอได้ยินคลุกคลักคลึกคลักอย่างตำบลก็มันก็สะดุ้งอะ ออกมากะ พอออกมาปุ๊บ มาหันใส่คนน่ะ โดยสัญชาตญาณมันก็ป้องกันตั๋วของมัน ฉก ฉกใส่กัณฑหาลี สุดท้ายก็บ่ตันได้อึได้สักเอ๊ะสักหาวต๋าย พอต๋ายปุ๊บถอดจิตปั๊บก็ไปเกิดอยู่บนสรวงสวรรค์จั๊นฟ้า ก็มาหวนกึ๊ดว่า เออ เนี่ยโล แฮงอธิษฐาน แฮงศีล แฮงธรรม บุญกิ๋นบุญตานนี่ แฮงอย่างอี้โล ได้ปาเฮามาเกิดบนสรวงสวรรค์จั๊นฟ้า ในต๋อนนี้ย้อนกล่าวเถิงเมียของตุ๊กตะ ก็อยู่คือปุสสะวรรณา เอ๊ะ วันนี้ลูกเหย ป้อหยังไปเมิน กู้เตื้อนี่หมออี้มาแล้วโล ได้เห็ดมานักมาหลาย เอามาแบ่งกิ๋นพ่องขายพ่อง แต่วันนี้หยังดักปิ้งตะวันก็ปอลับเหลี่ยมเขาเรียบดอยมาตะบ่าเดี่ยว บ่าลังมีหยังเกิดขึ้นกับป้อก้า บ่าลังไปโดนงูก้า หรือบ่อั้นก็ไปโดนพรานอื่นพรานป่า เปิ้นนึกว่าเป๋นสิงสารสัตว์ เปิ้นยิงหัวก้า เรื่องราวจะเป๋นจาใด ก้อยติดต๋ามฟังกั๋นในต๋อนต่อไปเน่อ วันนี้ขอโป่งวางไว้แต่เพียงเต้าอี้ก่อน ใผยังบ่ตื่น หรือมื่นจะลื่น มิ่งหลับ ลุกเน่อ 6 โมง 44 นาทีแล้ว เผลอแค่แป๊บเดียวก็จะหมดเวลาแหมแล้วเนาะ วันเวลาผ่านป๊นไป ถามตัวเองว่าบัดนี้ไซร้เราทำอะไรอยู่ อย่างตุ๊ลุงบอกแต่ต้นรายก๋าน มันบ่ปิ๊กบ่ได้แล้วนะ เออ ขอไปเอาอันเมื่อ 6 โมงตะกี้ปิ๊กมาหื้อมันอยู่ตี้เก่า มันก็บ่ได้เน่อ ไปบุ๊บบุ๊บปึ๊บ ปึ๊บของเปิ้น บ่ได้จ๋ำกัดว่า เออ วันนี้หยุดไว้หื้ออันอ้ายนี่กำมาลุกขวายอี้ ก็บ่ได้ เออ อันนี้หยุดหื้อตุ๊ลุงวังสิงห์คำกำมาลุกเจ๊า เตศน์ธรรมเจ๊า ก็บ่ได้ ผ่านไป ผ่านไป ลึบ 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 เพราะฉะนั้นใช้เวลาให้เป็นประโยชน์เน่อ ลุกเน่อ เตศน์ธรรมไป ฟังไป มิ่งหลับไป ลุกล้างหน้าล้างต๋าเน่อ บ่ใจ้ลุกตะกี้นะโม ฟังไป โอ้ ม่วนดีตุ๊ลุง เผลอแหมกำตุ๊ลุงปัดปีดแล้ว วันนี้ขออนุโมทนาบุญขอบคุณเน่อ กับญาติธรรมญาติโยมตังหลาย ตี้ได้ติดต๋ามฮับฟังรายก๋านมา ก็มีข่าวฝากประชาสัมพันธ์มาหลายตี้หลายวัดอยู่ แต่ว่ายังบ่บอกเตื้อ บ่แจ้งเตื้อ มันเมินอยู่ อย่างของวัดดอนจั่นนี่ก็เมินอยู่ ปู๊น วันปิยะ เดือนตุลาปู๊น เปิ้นส่งแผ่นมาหื้อตวย เดี๋ยวใก้ๆ จะประกาศหื้อเน่อ ต้านอาจ๋ารย์หลวงป้อเจ้าคุณเน่อ เดี๋ยวเปิ้นจะฟัง โอ้ ตุ๊ลุงวังสิงห์คำส่งรายก๋านไปหื้อบ่ประกาศ รอเข้าขึ้นต้นเดือนตุลา เดือนกันยาอยู่ ถ้าต้นเดือนตุลาก็จะเริ่มประกาศหื้อ ก็ของวัดแสนฝางก่ะ โยมแม่คำใสเอามาฝากไว้ เดี๋ยวค่อยประกาศเน่อ อันตี้แน่ๆ ตุ๊ลุงก็ขอขอบคุณกับญาติธรรมเน่อ ตี้ได้ร่วมกั๋นในก๋านตี้เฮาจะสร้างสารูปพระพุทธเจ้าอันประกอบ อันเป๋นทองคำบริสุทธิ์ ต๋อนนี้ก็ยังไม่สายเกินไปเน่อ ใผยังบ่ได้ให้ได้ฮอม หรือว่าฮอมแล้วก็ฮอมแถมได้ อย่างก๋านฮักษาศีลนะ อย่างตี้เปิ้นว่าตะกี้ ฮักษาไปเรื่อยๆ บุญกุศลก็สะสมไปเรื่อยๆ นักเต้าใดก็เป๋นของเฮา ก็ขอเจริญปอนเจิญญาติโยมตังหลายเน่อ ได้ร่วมโมทนาบุญในก๋านสร้างพระเจ้าทองคำ งานทำบุญอายุตุ๊ลุงผ่านไป เพราะว่านั้นปี๋ไหนมีครั้ง แต่ว่างานสร้างสาธุปการ หรือว่าสร้างสิ่งศักดิ์สิทธิ์นี่ เป๋นบุญเป๋นกุศลเน่อ ญาติโยมตังหลาย ใผใค่ให้ใค่ฮอมก็ฮอมได้ ถ้าปอจะมีไปซื้อเป๋นทองคำได้ ก็ขอเมตต๋าซื้อเอา ทองคำมันมีขายอย่างตี้ตุ๊ลุงได้บอกเน่อ เป๋นกรัม เป๋นวิน ครั้งหนึ่งในชีวิต เราได้ถวายทองคำเนี่ย มันจะได้ม่วน ปลื้มอกปลื้มใจ๋ สตางค์นี่ตานเวลาใดวันไหนก็ได้ แต่ตานทองคำ อันนี้ฝากไว้ เผื่อว่า เออ เป๋นหยังตุ๊ลุง เอาสตางค์ฮอมไป รวบรวมไปซื้อเอาก็ได้เน่อ บ่เป๋นปัญหา ท้ายรายก๋านวันนี้ เหลือเวลาแถมประมาณ 3-4 นาที ใผฟังอยู่ตี้ไหนตางใด อยากใคร่จะอู้กับตุ๊ลุงยามเจ๊า ขอเจริญปอนเจิญเน่อ เข้ามาได้ 081 783 6540 โทรศัพท์เข้ามาอู้มาเอ่ยกั๋นยามเจ๊า วันนี้ เมื่อวันเกิดตี้ผ่านมาก็ขอบคุณอนุโมทนาบุญกับคุณโยมศรีแพร ป่ามีเน่อ ตางฝ่ายสันป่าตองนี่ฮ่วมสร้างทองคำ พระเจ้าทองคำ โยมบัวเขียว ตะทา หรือเจ๊เอื้องไพร ร้านแคบหมูเอื้องไพร ตลาดต้นพะยอม นี่เปิ้นก็นำทองคำมาร่วม 1 บาท โยมแม่ปราณี พยัคฆไคหพล หนองแต้น สันป่าตอง พร้อมครอบครัว ก็มาฮ่วมสร้างบารมีธรรมแถม นำทองคำน้ำหนัก 1 บาท เอามาฮ่วม เป๋นบาทตี้สามละของแม่ปราณีนี่ แล้วก็จะมีตวยมาแหมหลายๆ อย่างอยู่ แล้วก็ของคุณโยมจ๋ำเริญ โยมเรือนคำ ขันพล ปะลาน อันนี้ก็นำแหวนทองมานึ่งวง นอกจากนั้นก็มีของโยมป้อ หยังก็ โยมป้อทองใบ เปรมประชา คหบดี มหาอุบาสก บ้านบ่อสร้าง สันก๋ำแปง ก็ร่วมทำบุญมา 10,000 บาท นี่ก็ขอขอบคุณตวย นอกจากนั้นก็มีโยมแม่รัตนา ระพีภูตานนท์ บ้านใจสถาน บริจาคจี้หูทอง นอกจากนั้นก็มีโยมฉลอง โยมยุพิน อินตโสม นายอนุพงษ์ นางสุพรรษา วรรณา อันนี้ก็นำทองคำมาร่วม 1 กรัม แม่อุ๊ยหม่อนต๋า เทพวรรณ อันนี้แม่อุ๊ยเปิ้นปิ๊กละ แต่ละว่าลูกหลานก็ยังน้อมกึ๊ดเถิงกึ๊ดเติงหาแม่อุ๊ย โดยเฉพาะแม่อุ๊ยหม่อนต๋านี่เมื่อมีจีวิตอยู่ติดต๋ามรายก๋านตลอด แล้วก็มีกิ๋นมีตานแม่อุ๊ยมาฮอมตลอด จ๋นแม่อุ๊ยสิ้นไป ลูกหลานก็มาทำบุญวันนั้นร่วมบริจาค 2,000 บาท เปื้ออุทิศกัลปนาผล เถิงดวงวิญญาณของแม่อุ๊ยหม่อนต๋า เทพวรรณ บ้านต้าข้ามแม่เหียะนี่ตวย ก็ขอขอบคุณอนุโมทนาบุญเน่อ อย่างดักปิ้งวินบ่อยเนาะ ยามเจ๊า ใผฟังอยู่ก็ว่าบ่ลุกกั๋นเต๊อะจ๊ะ ลุกเน่อ โทรศัพท์เข้ามาอู้มาเอยกั๋น ถ้าเข้าตางมือถือบ่ได้ เข้าตางสายตรง 053-368-169 อันนี้เบอร์สายตรง แหมเบอร์ก็ 053-368-471 ถ้าบ่ได้โทรตางบ้านจะโทรตางนี้ก็โทรเข้ามาได้เน่อ ขอบคุณแม่ปราณี เจ้า ฟังอยู่เจ้า สวัสดีเจ้า สาธุ อนุโมทนา เจ้า เจริญปอน ขอบคุณนะแม่เน่อ เจ้า นมัสการเจ้า แม่ปราณี พยัคฆ์ไคหพล นี่ก็ได้รับฟังรายก๋านตลอด อุปถัมภ์บำรุงพระพุทธศาสนามาตลอดเน่อ ขอหื้อสุขภาพสมบูรณ์แข็งแรงทั้งกายและใจ๋ อยู่ก้ำจูพระพุทธศาสนาไปเมินๆ ใผแหมจะอู้ตวย เด็กหญิงสุนี กองบุญ เจริญปอน ฟังอยู่เจ้า เจ้า เนี่ยกิ๋นตวยฟังตวยเจ้า นึกว่านอนบุ่มตี้นอนอยู่อี้ ลุกแต่เจ๊าแล้วเนาะ เจ้า ตื่นตั้งแต่ตี 4 แล้วเจ้า โอ้ โมทนาบุญเนาะ เจ้า สาธุเจ้า คนรุ่นเก่าเปิ้นตึงตื่นเจ๊า แต่คนรุ่นใหม่นี้ปู้นน่ะ 8 โมง เจ้า 9 โมงปู้นน่ะลุก เจ้า เจ้า ขอบคุณนะแม่เน่อ เจ้า ไหว้สาเจ้า สาธุเจ้า โยมแม่สุนี กองบุญ ได้ติดต๋ามฮับฟัง ลุกจะเมื่อไตตี 4 ตี 5 ละ ตี 4 ป๋าย เนี่ย คนเฒ่าคนแก่รุ่นก่อนๆ เปิ้นจะตื่นเจ๊า แต่คนรุ่นใหม่นี่ มันเวลามันเปลี่ยนไป บางพ่องก็หลับ ลุกขวายหน่อย เมื่อก่อนนี้ อย่างตี้ได้บอกนะ เปิ้นจะตวายปัญหากั๋นลอ ไก่แม่มนสูนหลังคา ก็คือควันไฟ เมื่อเจ๊านี้มี เมื่อก่อน เซเว่น อีเลฟเว่น อีเลฟเว่น หมู่นี้มันมี บ่ใจ้เมื่อก่อน เขาว่าตั๋วว่าตี้ตุ๊ลุงอู้เมื่อก่อน เมื่อก่อนบ่ใจ้ตุ๊ลุงเฒ่านะ คือสิ่งเหล่านี้มันก่ำลังบังเกิดมาเมื่อประมาณ 30 ปี๋ 20 ปี๋มานี่ เซเว่นเริ่มขยายออกไป ห้างสรรพสินค้าขยายออกไป เมื่อก่อนจ๋ำได้ เป๋นขะโยม อี่แม่ใจ๊ไปซื้อเนี่ย แต่ก่อนเปิ้นจะมีบะนาวเนาะ บะนาวเหียแก่น พริกแต้ดิบเหียสัก 10 แก่นนี่ ใส่ในถุง ใจ๊น่ะ อะหยัง ยางพลาสติกเส้นนิ้วๆ น่ะ ห้อยอะ ไปเถิงก็ดึงแป๊บ 25 สตางค์ เดี๋ยวบ่หันแล้ว ภาพเหล่านั้น อะหยังก็กิ๋นง่าย กิ๋นเมื่อใด อย่างตี้เซเว่นเปิ้นว่า หิวเมื่อไหร่ก็แวะมา ไอ้ดอก อันตุ๊ลุงก็จะบอก หิวบุญเมื่อไหร่ก็แวะมา ไอ้เนาะ มันวิวัฒนาการมันเหมือนก่อนนะ ไก่แม่มนก็เลยบ่สูนหลังคาละ เป๋นแก๊ส เป๋นหยังไป กิ๋นกั๋นไป ผ่ออย่างตี้เปิ้นต๋ำส้ม ตี้เปิ้นแชร์ในข่าวอะ โป๊ด โทธัมโมสังโฆ ผงชูรส ถุงเป๋นกิโล ครกเดียวใส่กิโล ป๊อด เมี้ย ละเละโล่งเล่งหมด อันเนี้ยตี้เฮากิ๋นไป กิ๋นไป ตึงวัน ตึงวันนี่ ถามว่าลำก็ลำ แต่มันก็อันตรายนะ ก็เดี๋ยวก็เป๋นนั่นเป๋นนี่ ตุ๊เจ้าพระเณรก็เลยพลอยต้องฮับไปด้วย นี่อย่าปฏิเสธบ่ได้ ฝากต๊องไว้กับเปิ้นหรอก เปิ้นกิ๋นจะใดก็จะเป๋นได้กิ๋นเนี่ย เปิ้นเป๋นจะใดก็จะได้เป๋น แต่เปิ้นเผลอๆ เป๋นนักละเปิ้นก่อน เฮ้อ อะหยังหายไป หายไป ป่อยตุ๊ลุงอู้คนเดียวน่ะ ต๊ายรายก๋านนี่ หยุดเวลา 2-3 นาทีบ่เมิน มีสองสายวันนี้ ถ้าจะเริ่มก้ายกั๋นรำคาญ บ่ฮู้ บึดๆ ก็เทป บึดๆ ก็สด ฟื้นบ่ฟัง ละปื้อไปตางอื่นหมดละบ่ฮู้ โซนตางเหนือขอสักสองสายสิ มีไหม จากวัดหนองก๋าย ตี้ฟังสัญญาณจากหนองก๋าย ใครฟังบ้าง กริ๊งแจ้งรายงานผลมาให้หน่อย ดักปิ้ง ไม่มีใครเลยเหรอ ลุก ลุกเน่อ ใผหลับ ลุกเน่อ โด จ๋นได้ฮ้องก่อนเนาะ จึงจะโทรมาเนาะ ถ้าบ่ฮ้องก็ตึงบ่โทรเนาะ อ่ะ ว่าจะใด ขอบคุณเจ้า เปิ้นหมู่เนี้ย หมู่เก่าๆ เนี่ย สาธุตุ๊ลุง ไหว้สาครับ แม่ออน อะหยังก็ แม่กวง หนองแต้น แวดไปแวดมาเนาะ จะได้เก็บหมู่นี้ดีก้า คนซาว คนซาว บ่ต้องออกอากาศอะ เดี๋ยวถ่ายลิงก์เอาไปหื้อในมือถือ เอาฟังกับกลุ่มนี่ก็ปอกั๋นเนาะ อ่ะ อู้ไปอู้ไป บ่มีใผอู้ เวลาก็หมดละ อันเดียวกั๋น ตั้งนี้ไปถ้าจะบ่ฮ้างเวลาเนาะ งดสายหน้าไมค์ เตสน์อย่างเดียว แล้วก็จบก็เอวัง บ่ต้องอู้กั๋น เพราะมันจะเสียเวลานะฮะ เฮาบ่หื้ออู้ก็จะเดือด ตุ๊ลุงบ่เปิดหื้ออู้ หื้ออู้ บ่อู้ ปะละ บ่ต้องโทรละ เด็กหญิงศรีนวล หมดเวลาละ จะไปแล้ว หื้ออู้ตะเจ๊า ดักปิ้ง ต๊ายรายก๋าน ตะแล่ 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 ก็เดี๋ยวว่าตุ๊ลุงก็เปิ้นบ่โทรก็จ่ม อี้แหม บ่จ่มแล้วเนาะ ไปละ หมดเวลา อยู่ดีมีสุขเหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ ช่วงหลังๆ นี่ น้องชายกลางก็หาย ชายเล็กก็หาย น้องชายกลางก็ผาลาด บ่ล่ำได้อู้ได้จ๋า ปอละแม่ศรีนวล ลันจวน ปะติ้ว ฟังอยู่ฮู้แล้ว เวลาหมดแล้ว อู้บ่ได้แล้ว เดี๋ยวมันจะเลยเวลา ขอความสุขสวัสดีบังเกิดมีกับทุกท่านเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง